รายงานสภาพดินฟ้าอากาศให้พี่น้องได้ฮู้ครับ มื้อนี้เป็นวันที่ 4 พฤษภาคม 2569 ครับพี่น้อง ณ ที่อำเภอหนองเรือ จังหวัดขอนแก่นครับ เมื่อคืนนี่ฝนกระทืนลงมานะครับ แฮงพอสมควรครับ หลังจากเวลา 1 ทุ่มครึ่งนี่แหละครับ ลมก็มาก่อนนะ แล้วก็ฝนก็มานะครับ ฟ้าก็มา บัดนี้ เอา สามอย่างบวกกัน เทิงลม เทิงฝน เทิงฟ้า ไฟฟ้าก็ดับนำมื้อคืนนี่ครับ เอา ก็บ่เป็นหยังครับ มันก็ดับบ่โดนดอก ฝนนี่ตกอยู่ประมาณ 4 ทุ่มครึ่งครับพี่น้อง ที่ผมนอนฟังอยู่นี่ ตกเบิดขี้เบิดท้องมันน่ะล่ะ ในฟ้ามันน่ะ ในฝนมันน่ะนะครับ ก็เฮ็ดให้ยามมื้อเช้านี่ครับ ชุ่มฉ่ำเด้อพี่น้องนะครับ บรรยากาศที่พี่น้องเห็นอยู่นี่ เขียวขจีที่หม่องบริเวณบ้านสวนของผมครับ ถ่ายให้พี่น้องเบิ่งจุดนั่นจุดนี้ไปเนาะ ผู้เฒ่าผู้แก่ตื่นขึ้นมาเนี่ยมันก็บ่มีหยังดอกพี่น้อง อยู่ฮั้วอยู่สวน เพราะว่าพ่อใหญ่ณรงค์กลายเป็นคนยูสเลสแล้วครับ ก็คือเป็นคนบ่มีประโยชน์แล้ว เป็นคนว่างงานแล้ว ตั้งแต่ 3,000 บาท เพิ่นก็บ่ให้ว่าซั่นว่า เพราะว่าผู้เฒ่านี่บ่มีประโยชน์แล้ว ไอ้เรื่องเงิน 3,000 บาทนี่ครับพี่น้อง ผมก็ฟังมาอยู่ดอก ฟังเรื่องนั่นเรื่องนี้ว่าอนุมัติแล้ว ใกล้แล้ว เป็นจริงแล้ว พี่น้องในโซเชียลเฮาก็ว่ากันไป แต่ผมมามองเบิ่งแล้ว โอ้ มันเป็นไปได้ยาก มันเป็นหยังจั่งเป็นไปได้ยาก การที่สิเฮ็ดให้ประชาชนอยู่ดีมีกินนี่ครับ มันบ่แม่นแนวทางของชนชั้นปกครอง ชนชั้นนำของไทย คือชนชั้นนำของไทยมีนโยบายเพื่อว่าสิให้มันเกิดความยากจน ยากจนก็เพื่อง่ายต่อการปกครอง แล้วเขาก็สิบริหารความยากจนเนี่ย บริหารคนจนให้เกิดประโยชน์กับเขา เช่นทางด้านการเมือง ผู้ใดอยากได้เป็น ส.ส. อยากเป็นนายกรัฐมนตรี ก็ต้องมาหาคนจนครับ เพราะว่าคนจนเนี่ยมันขาดสนเด้ จุดอ่อนของคนจนก็คือเงิน มันบ่มีเงินครับ เพราะผู้ใดเอาเงินมาให้เขาก็เลือกผู้นั้น ฉะนั้นน่ะ ถ้าเขาบ่ขัดแย้งกันเองล่ะ รัฐบาลนี่ล่มบ่ได้ดอกครับ ยกเว้นว่าเขาสิขัดแย้งกันเอง ขัดผลประโยชน์กันเอง ของในชนชั้นนำ ฉะนั้นน่ะ สิ่งที่พี่น้องเว้ามาในโซเชียล ผมก็ฟังอยู่ดอก แต่ว่าผมบ่อยากเว้า เว้าไปแล้วมันสิขัดแย้งกันน่ะนะ ซึ่งผมเฮ็ดคลิปออกมาเพื่อว่าบ่อยากให้มันเกิดความขัดแย้งกัน ถ้าอยากเบิ่งคลิปเบิ่งหยังนี่ เป็นสาระให้มันมีประโยชน์ต่อสังคมเสียมากกว่า ฉะนั้นน่ะ อันใดที่เป็นของหลวงของรัฐน่ะ อย่าไปหวังมันครับ มันบ่มีรัฐบาลใดดอกที่มาสนใจคนจน มีแต่มาสงวนคนจนไว้ ถ้าคนเฮาทรงมีอยู่มีกินเฉลียวฉลาดมากขึ้น เขาก็สร้างสถานการณ์ขึ้นมา สร้างข่าวนั่นข่าวนี่ แต่ผู้ใดดี ผู้ใดเด่น ผู้ใดดัง เขาก็หาเรื่องหาราวกำจัดไป อันนี้คือวิธีการปกครองของประเทศไทยครับ ต้องเข้าใจในจุดนี้ครับ เพราะว่าไอ้เรื่องการเมืองผมเว้ามาจนปากเปียกปากแฉะแล้วล่ะ มันก็บ่เป็นไปตามคือคำเว้าดอก มันก็เลยต้องปล่อยวางทำใจ ผู้ใดสิเป็นจั่งใดก็ซ่างแม่มันเนาะ ว่าแต่เฮาบ่เดือดร้อนว่าซั่นเถาะ มาเฮ็ดฮั้วเฮ็ดสวนคือพ่อใหญ่ณรงค์เนี่ย โอ้ย สำบายใจดี แล้วคลิปพ่อใหญ่ณรงค์ยังมีเรื่องราวหลายๆ เด้ สิมาเว้าสู่พี่สู่น้องฟัง กดติดตามไว้ ไอ้เรื่องอาหารการกิน มื้อวานนี่ก็เว้าเรื่องไข่มดแดง เว้าเรื่องวิถีชีวิตมดแดง อีกต่อไปพ่อใหญ่ณรงค์ก็สิเว้าเรื่องวิถีชีวิตกุดจี่เบ้า ที่เป็นจอมพลัง กุดจี่เบ้ามันสิอยู่ในกองขี้ควายแม่นบ่พี่น้อง บางบ้านนี่ผู้ใดมีงัวมีควายเขาแพงไว้เด้ แพงไว้ถ้ากินกุดจี่เบ้าครับ เดี๋ยวสิมาเอาเรื่องของกุดจี่เบ้ามาเว้าให้พี่น้องฟังในโอกาสต่อๆ ไปครับ ขอบคุณหลายๆ ที่ติดตาม สวัสดีครับ